มาค้าง มาค้างพี่น้อง สบายดี สิไปดองพี่น้อง สิไปดอง รอถ่าชิมเด้อ มะขาม จากกก จากต้นน้องดอกคูณนี่ ฝักยาวๆ เห็นบ่ ฝักยาวๆ เลยนี่นะ ยาวๆ ใหญ่ๆ พุ้น เบิ่งดูมะขาม ยาวคักพี่น้อง มีแต่ฝักยาวๆ พุ้น ทั้งยาวทั้งใหญ่ นี่ฉายาทั้งยาวทั้งใหญ่ มะขาม มะขามบ่ได้โค้งอันนี้ แต่ว่ามะขามยาว พุ้น เบิ่งดูขอมันพุ้น ฝักบักใหญ่ บักยาวๆ พี่น้อง เป็นขาคืบพี่ มะขามเนี่ยเป็นขาคืบ พุ้น คือข้อยก็ว่ายาวแล้วนี่ ยังได้เลยนี่ พุ้น พุ้น มะขาม สุดยอด ฝักบักใหญ่ อันนี้ก็ดีพุ้น เบิ่งดู เป็นตาออนซอนพี่น้อง ข้อยสิดองถ่าชิมเด้อพี่น้องเด้อ เขาเจ้าว่าอันต้มน้ำลวกเอานะ ข้อยก็สิลองสูตรนี่ลองเบิ่ง ถ้าสิแกะก็คือสิบ่ไหว ต้มน้ำลวกเอา ต้มน้ำจักนาทีหนึ่ง อิหยังประมาณ หม้อฟดๆ แล้วก็เทลงไปแล้วก็แกะว่าซั่น ลองชมเด้อพี่น้องจักหน่อย กำลังต้มน้ำ เดี๋ยวสิเอามาให้เบิ่ง มาเบิ่งมาชมนำกัน นี่ แต่แซ่บว่าจังว่า พุ้น มะขาม เฮ้ย พุ้น มีแต่ฝักใหญ่ๆ ใหญ่ๆ ยาวๆ อ่ะ โอเค